Oh, jujur Malaysia Jujur. jujur. 말레이시아 뉴 코로나 괜찮아? 코로나. 뭐라고 그러지? 감기? 코로나? 코로나. 말레이시아 많이 아파? 아니야, 4명이야. 몇 명? 지금 4명. 4명? 4명. 베이컨 안 먹지? 피그미트 안 먹지? 너 먹는 애들도 있더라고. 내가 물어보더라고. 그리고 그래서 들어가냐고?
좀 많이 했어요. 응. 뭐 많이 많이. 영어를 못 듣실 뻔했는데. 벌써 똑같아. 아, 그러니까 이렇게 아, 이게 아닌데. 아, 손바. 뭐라 그래야지? 왜 야 한국말로 욕이라고.